নুরি, দরিদ্র নুরি। লাগবো নি আচার? কিতা বন্ধু, বেচা কিনা অর নি? আচ্ছা, আচ্ছা। তে বেচো, আমি ওবায় বেচি গিয়া, হ্যাঁ? লাগবো নি? তেতইর আচার, বড়ইর আচার। কয় প্যাকেট বা? তেতইর আচার, তেতইর আচার। আর কইও না রে ভাই, ও অনো আচার বেচি বেচি অনো আইয়া হয়রান অই গেছি, বইলাম। অউ যে আমার বাল্য বন্ধু মাছ বাজারো মন্নান যে, ওই, ওই, ও দেখো তার নোয়া বউরে খাওয়াইতো করি আমার বড়ইয়ার আচার জুরে নিতো কি চায়। ওই, কিচ্ছু কইতাম পারি না, আমার হুরুবেলার বন্ধু তো, বুঝছো নি? আল্লায় তারে কুটিপতি বানাইছে রে। ও মন্নান, এক সময় তোর লাখান আমিও আছলাম রে, আল্লায় আইজ তোরে বড় বানাইছে আর আমি অখন আচার বেচি আর রিক্সা চালাই আমার সংসার চালাই রে। তোর স্বভাব গেল না রে, ও মন্নান, তোর স্বভাব গেল না। অখনো বালা রে। আমারে অভিশাপ দিস না রে পুত, তোর অধম বাপে কিচ্ছু করতাম পারি না। আচার বেচিয়া যে কয় টেকা পাই, তোর মুখো ডাইল ভাতও দিতাম পারি না। আমারে অভিশাপ দিস না গো মাই। আল্লায় কেনে তোরে বড় লোকর ঘরো দিলা না, দিলা তে এক অধম বেকার বেটার ঘরো জন্ম দিলা। না পারি তোরে আদর করতাম, না পারি তোর মারে এখান বালা কাপড় পিন্দাইতাম। এর লাগি আমি তুমারে কুন্তা হুনাইতাম চাই না। তুমারে হুনাইলে তুমি কান্দো, আমরারেও কান্দাইলাও। আব্বা, আমার কিচ্ছু লাগের না, খালি তুমি আমারে মায়া করিও। তোরে তো আমি কুন্তা দিতাম পারিয়ার না, কিন্তু আমি তো বাপ, আমার কত সাধ, আমার ফুড়িগুয়ে বালা খাউক, বালা কিচ্ছু পিন্দউক। তুই আমারে, আর কান্দিও না তুমি। তুই আমারে অভিশাপ দিস না, তুই আমারে অভিশাপ দিস না। এরে, কান্দাকুটির দরকার নাই। দেখো না, ফুড়িগুর লাগি একটা শেরওয়ানি কুনু আন্দাজি ব্যবস্থা করতে পারো। আমি যেমনে পারি খাই, আমি যেমনে পারি খাইল, দরকার অইলে আমি রিক্সা চালাইমু, রিক্সা চালাইয়াও না আমার ফুড়ির লাগি একটা সেলোয়ার আনমু। তুমি চিন্তা করিও না, তুমি কুনু চিন্তা করিও না। হ্যাঁ। আমরা যাইতাম একটা কাজ করবো। হ্যাঁ, যাইতায় নি? হ্যাঁ। ও, বাড়িত যাইতায়? বাড়িত যাইতাম। আচ্ছা, আমারে উচিত ভাড়া দেওয়া লাগবো। তে তুমি কইতায় আর আমরা দিতাম নি। আচ্ছা, তে উঠো। ও সোনাল্লা ভাই, এদিন দেখলাম আচার বেচরায়, আর আইজ দেখি রিক্সা। তুমিও পারো রে ভাই, তুমারও তো ধৈর্য শক্তি। তে একটু গরিব অইলে রে ভাই, তে একটু কষ্ট করা লাগে। ওই, বুঝলাম রে ভাই, বুঝলে কিতা করতাম? আমরাও দেখি বালা কুন্তা করতাম পারি নি। ও সোনাল্লা ভাই, এক কাম করো, ফুরিগুরে দেখো, বালা দামান উমান পাইলে উগুরে দিলাও কুনুমখায়। আর করায় রে ভাই ফুড়ির বিয়া। ফুড়ির বিয়ার বয়স অইছে নি, কও চাই? কিতা কও রে ভাই ফুরুত? ওই, তুমি যদি বিয়া উয়া দেও না, তে কুনু বাসাত দিলে অয়, একটা ভাত নাইলে আরামে খাইবো। ওই। চাচা, আপনারে একটা কথা আমার কইতাম আছলাম। কিতা কইতায় রে বাবা, কইলাও। না, মনে যদি কিচ্ছু নেইন না, তে আচ্ছা, আরো দিন কইমুনে, বকুলর দোকানো তো চা খানিত যাই না বালা। তে কইমুনে আরো দিন। না রে বেটা, কিতা কইতে কইলা, আমার ভিতরে তো উন্দুর আড়াই দিছস। না চাচা, থাকউক, মনর কথা মনো থাকউক, আরো দিন কইমুনে। তোরে তো বুঝাইয়া পারতাম না রে বাবা, তুই খালি মনে করস তুইও শিয়ানা। হুন রে ভাই, জীবনে তো বউত বাট্টামি করছি, আর এখন সোনাল্লা উতা গরিব, আর তার ফুড়ি কুতা বালা একটা জাগা যদি মাতিয়া দিলাই যদি, দিয়া যদি গুনা অই যায়, তে অই যাউক গি, বুঝছো নি? এই বাটুয়া, তুই কিতা বুঝাইতে চারে? বালা কাম করিয়া যদি গুনা অয়, তে গুনা করিলিমুনে। যা, তোর লগে আমিও একমত রে ভাই। অখন দেখ, বালা লন্ডনি দামান উমান মিলে নি, আর মিলে যদি না নি, তে আমরা কইমু ইগু রে লন্ডনি অই, ইগুরও অ্যাপ্লাই করা আছে তাইবো গি। ওই আরে রে, গছাইলিমু। আর এক্সট্রা টেকা খাইতাম না রে সোনাল্লা, দরকার লাগে আরো সোনাল্লারে দিমু আমরা। ঠিক আছে নি? এবার দেখবা ফুরুত বুরবুরাম, তুই খালি আমার লগে থাকিস। এই, আমি তোর লগে থাকতাম না নি সারা জীবন? মানষে খালি কইতো ফরমান আলী, ফরমান আলী। আর আমি অখন ফুরুতর লগে থাকতাম। তুই আমার লগে থাক, দেখবে নে কিতা করি। আয়, খেলা জমাইলেইমু। কিতা বেটা? ওয়ালাইকুম সালাম। কিতা লাগি? কিতা লাগি আইছো? দেখো খালা। আপনারে আমি ভিক্ষুক করাম না। আমি অউ গাঁওর পাড়াপড়শি হিসাবে আপনারে মতো সহযোগিতা কররাম। আর আপনে অগু নিয়া ফিন্দাইলউক্কা, মনে কিচ্ছু নেইন না যেন। তুমারে আমি একবারউ কইছি রে পুত, তুমার জিনিস আমি নিতাম নায়, তুমার অগু তুমি লইয়া যাওগি। দেখইন না খালা, আশা করি আইছি, নউক্কা গি নিয়া অগুতা ফিন্দাইলউক্কা, ইটা আমার কর্তব্য আছিল, এরলাগি আমি আনিয়া দিছি। না রে পুত, আমি তুমার এগু রাখতাম নায়, আর যদিও আমি রাখিলাই, তাইর বাপে রাখতা নায়, তাইর বাপে দেখলেউ আনিয়া ফালাই দিবা। আর আমার ফুরিরে তুমি চিনো না, আমার ফুরিয়ে তুমার এগু ফিনতো নায়। এগু তাইর আতর কান্দাত পাইলেউ জানতো পারে যদি তুমি দিছো, লগে লগে উড়াইয়া ফালাই দিবা। তাইর বাপের দেওয়া জিনিস ছাড়া অন্যর দেওয়া জিনিস তাই ফিনবে না। আচ্ছা খালা, ভালা থাকো। জানি না রে পুত, তোর ভিতরর খবর কিতা, তবে আল্লায় তোর ভালা করবা। আল্লাহ। ও নুরি, নুরি কানো গো মাই? কিতা আব্বা? ও, আয় বেটি, বারে আয়। তুমার লগে আর কেউ আছে? না, না, কেউ নাই। আইও, বারে আয়, আব্বা খালি। কিতা কও? ওটা আনলাম তোর লাগি। দেখি তোর লাগবো নি। ইগু কত টেকা দিয়া আনছো বা? ইগু 150 টেকা দিয়া আনছি গো মাই। লাগবো তো তোর, নায় নি? হ্যাঁ? ইয়া আল্লাহ আব্বা, এত টেকা দি সালোয়ার ইগু আনছো কেনে? বাড়ির মালিক আইয়া গেছে, 3 মাসর টেকা জমা দিতায় কইছে। দিমু রে ভাই, কাইলই দিয়া দিমু। যেমনে পারি আমি কাইলই টেকা দিয়া দিমু। বেটিরে আইলে বওয়াইয়া রাখিও। হ্যাঁ? আচ্ছা। তোর মা কই? আম্মা লাকড়ি তুকানিত গেছে। কইনু আমি? ও আম্মা, ওই দেখো, আব্বা আমার লাগি সালোয়ার আনছে। ভালা অইছে গো মাই, আইজ তুমি সবচেয়ে বড় একটা উত্তম কাম করছো, আমার ফুড়িগুরে একটা সালোয়ার আনিয়া দিছো। মুসলমানর কাম পর্দার ভিতরে থাকা, আইজ আমার পুরা বাড়ি পর্দার ভিতরে আইলো। অয় নুরির মা, আল্লায় রহম করছইন আমরার প্রতি, এরলাগি আল্লায় তুড়া পয়সা দিছলা, অউ পয়সা দিয়া ফুড়ির লাগি একটা সালোয়ার আনছি। ও আব্বা, আমি তুমারে কইছলাম না নি, পাঁচ ওয়াক্ত নামাজ পড়তায়, নামাজ পড়লে আল্লায় মনর আশা পূরণ করবা। দেখছো নি, অখন তুমি পাঁচ ওয়াক্ত নামাজ পড়ো দেখিয়া তুমার আশা পূরণ অইছে। এরে, হাছা করি কও চাই, তুমি পাঁচ ওয়াক্ত নামাজ হাছাউ পড়ো নি? পড়ি নি মানে? আমি অখন পাঁচ ওয়াক্ত নামাজ পড়ি। আল্লাহ, নামাজ পড়লে এমনেউ আল্লায় দিবা। আর অখন কিতা খাওয়ার কিচ্ছু আনছো নি? ইয়া আল্লাহ, যে পয়সা পাইছলাম, ফুড়ির লাগি সালোয়ারও আনিলাইছি। এক কাম করো, জোহরর আজান অইছে, আমি নমাজও পড়িয়া আইমু, আর দেখি কুনান থাকি বাকির তুড়া চাউল আর তুড়া আনাজপাতি অতা আনতাম পারি নি। তুমরা ঘরো যাও, হ্যাঁ? তুমরা ঘরো যাও, যাওগি ঘরো, আমি যারাম নমাজ পড়িয়া, আমি দেখি অতা তুড়া লইয়া আইতাম পারি নি। ইয়া আল্লাহ, তুমি আমার এই, ইগু টেকা টুকা দিত না, ইগুর কাম করিয়া লাভ নাই। আমরা অউ যে যেখান মারছিলাম না নি, অখান ঠিক আছে। আর খালি হলতে খালি টেকা টেকা মারি গেলে, খালি টেকা। মাগনা দিতায় নি মিয়া, বাড়িয়ে বাড়িয়ে তো আমারে পাঠাও। 5 টেকা পাইলে তুমারে 2 টেকা দেই না নি মেন, আমি তো 2 টেকা দেই। কইন্যারে তুকাইয়া আমিও দেই, আর বইয়া দুই কথা মাতো খালি। ও, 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 ও। হুনো ভাই ফরমান আলী আর ফুরুত ভাই, তুমরা তো অউ গাঁওর ভিতরে তুমরা অনে ধান্দা বান্দা করিয়া খারায়, কুনুদিন কুনু ভাইয়ে মাতছে নি, কেউ মাতছে নি? এই, ইগি অতা কিতা দেইন যে, ঠেট না কিতা কইন না নি? অতা দের মনে অয় না নি? হুনো। বালা মিয়া, তুমার যেখান কওয়ার অখান কও। হুনো, ফুরুত আলীরে ইতা ডায়লগ দিয়া কামাইতো না। হুনো, আমি একটা কথা কই, রাগ করিও না। চেং দেখাও কেনে? চেং দেখাইও না। সুনাউল্লারে তো চিনরায়। সুনাউল্লা হুনছি আমি আনে আনে তুমরা সুনাউল্লার ফুরির মাত অকল মুখা দিরায়। কুনু মুখা না দিয়া ভাইর একটা কথা হুনো, বুঝছো নি? ভাইর যুদি একটা কাম করিয়া দিতে পারো, তে 5000টা টেকা দিমু। অউ সুনাউল্লার ফুরিগুতারে আমার খুব বেশি বালা লাগে। আর অউ মাতটা যুদি সুনাউল্লার লগে মাততে পারো, তে ভাইয়ে 5000 টেকা দিমু, দুইজনে বাটিয়া খাইবা, বুঝছো নি? বেটার লগে ভিড়া যায় না, বুঝছো নি? ওই তো লাইনে আইলে রে বাবা, টেকার কথা আগে কইও। আগে অতা লাম্বা লাম্বা মাত মাতিও না, আগে টেকা। কিতা কছ রে? এ ফরমান আলী, এ তো ফুয়া বালা আছে। দেখি, এ তো গরিব জানিয়াও তো রাজি অইছে, দেখি বেটারে রাজি করাইতাম পারি নি। ওই রে ফুরুত, ইখান তুই হাছা কথা কইছস। আরে বেটা যখন রাজি অইগেছে, তে দেখমু নে আমরা মাতিয়া কুন্তা করতাম পারি নি। ওই রে ভাই, দেখো, আমি ইতাত রাজি আছি, বুঝছো নি? ই ফুড়িগুতারে যুদি মাতিয়া আইতে পারো, আমার বাপর সম্পদ তো থইয়া গেছইন, বাপ আইজ দুনিয়াত নাই, মা দুনিয়াত নাই, যুদি থাকতা যুদি তে নাইলে তারা দেখতা, তুমরা যুদি আমার মনো করো দুঃখখান বুঝিয়া যুদি অগুতারে দিতে পারো, অউ কিন্তু দুইটা ভাত খাইলে গরিবর এগু ফুড়িয়ে খার, বুঝছো নি? পয়সার অভাবে অউ ছিড়া গামছা এখান দেখছি ফিন্দো, বুঝছো নি? খুব দুঃখ লাগে রে বা, বুঝছো নি? তুমরা মাতিয়া দেও যুদি তে আল্লায়ও তুমরার ভালা করবা, বুঝছো নি? বাবা, আমরা চেষ্টা করমু, আর বাদ বাকি উপর আল্লায় ঠিক করি দিতা। তাহলে কিছু খায়া খরচ আমরারে দিতে অইবায়। আমরারও তো পেট আছে না নি? তুই অত বেইজ্জতি কেনে বে? হনো কইলে তোর নিজর পকেটর টেকা খরচ দিয়া তুই উপকার করবে। আর এখন ইতা করছ নি? খালি টেকা টেকা করস। তোর কান্দো দুজন কিতা মরি গেছইন নি? হে? তোর লগে চললে তো আমি জুজুকি অই যিমু। তোর লগে আমার চলাটা ঘিন্না করে গিয়া। এ ফুরুত, তুই তো মনে লেমটা দি চললে বেটা। দেখোস না আমার কথা মনো থাকে না। মার জুতা দি মার মার গালো। তাহলে আমি ভুলি যাই হকলতারে। ওই যে রে বারে, যাও। আমরা মন থাকি খাটমু। তুমার লাগি দেখি অখান করমু না, টেকা টুকা নিতাম নায়, কিচ্ছু লাগতো নায়। এই ফুরুত চল, আইও, তে যাও, দোয়া করিও। ইটা তো বালা কাম না নি? তে যা। এ ফুরুত, চেয়ারম্যানর কথা করি না নি? ইগুর মাত না দিস না। কোন ভোটর সময় আইবো গেল না নি? এ সময় যারে বালা লাগে, তার লগ ধরমু নে, ধরিয়া 2-1 টেকা পাইলাম না নি? আর এমনে মাত না দিস না। ও মা, এ দেখবে, এলাকার বিদেশি বউয়াইন যেগুন আছে, ওগুন ধরলে কানাকাটি করে, ইয়ে করে। ওই যে আমরা কইলে তো উসমান আলীর বউর খবর লইতাম, আমরা ওইটার খবর লইতাম মানে। এ বেটি তার দেশের মধ্যে খাপ দিয়ে, ইতা আমরা খবর লওয়ার দরকার নাই। আমরা অমনে, আমরা কিতা করি, রায়বারি করি, ওতা করি আমরা খাইমু নে। কিতা কস? ওই যে ও যাও, যাও গে, এ তো চেয়ারম্যান, তার ডাকার লগে যাওয়া লাগবে না, কুনবা কুন ফেস মারি দিব। ও আল্লাহ, যাইমু তো এখান না করলাম নি, কইলাম নি সময় গেলে যাইমু নে। এমনে তার সামনে তো সালাম আলকি দিতাম। ইটা না করছি নি। তে যাও, চলো। আরাই নি নুরির মা। হুনো, অভাবে তো আমরারে বেরিয়া রাখি দিছে। ইবায় দিন দিন ফুড়িগিও বড় অই যার গিয়া। নুরির মা, আমি এখান কথা তুমারে কই, বালা চাইয়া এগু দামান পাই দিলে ফুড়িগুরে বিয়া দিলে। তুমি কিতা কও? না, না। হ্যাঁ? ফুড়ির বয়স অইছে নি অখন? এখনো বয়স অইছে না। এ কিতা কও? মাত্র 14 বছর চলের না নি? হুনো, 14 ইতা বুঝি না। যদি একটু সায়-সাব্যস্তর মাঝে এগু দামান পাইলাই নায় নি, তে ফুড়িগুরে বিয়া দিয়া আমরাও দায়মুক্ত অইবো। কিতা কও তুমি? তে আর দেখো, আচ্ছা। যদি বালা পাও, তে মনে কিতা রিক্সা ড্রাইভার উইভার কত পাও যদি, বালা অইতো আর কি। আচ্ছা, তে আমার একখান কথা হুনো। অউ যে আমরার হবাড়ির সরকুম ভাইসাব, তান ফুয়া আছে ইব্রাহিম, ফুয়াগুতারে আমার যে বালা লাগে। তে হুনো, অউ যে ইব্রাহিমর কথা করায়, ফুয়াগু বালা, মনে অয় আমার ফুড়িরেও বালা পায়। ফুয়া এদিন তো কাপড় এক সেট লইয়া আইছিল, আমি তুমারে ডরাইয়া রাখছি না, ফিরত দিলাইছি। ইখান তুমি ঠিকউ কইছো, গরিব অইতাম পারি, কিন্তু ভিক্ষা করিয়া তো খাই না। তবে ফুয়াগু খুব বালা। তে তুমারে এখান কথা কইতাম চাইরাম, অউ যে আমরার ফুরুত আছে আর ফরমান আলী আছে না, তারা নু আমারে বেরিয়া ধরছে, তারা বুলে দামান দেখবো, তারারে এক পয়সাও দেওয়া লাগতো নায়, কয় ফুড়িগুতা বিয়া দিলাইতাম। অখন তুমি কিতা কও? দেখো, বালা দামান পাও তে দিলাও, আর কিতা করবায়? কিন্তু ইনো একটা কথা আছে, চেয়ারম্যানর লগে আমি মাতছিলাম, অন চেয়ারম্যান সাবে তো কইন আমার ফুড়ির বয়স এখনো 18 অইছে না, হবে 14 চলের। আইনত বুলে ফুড়িরে বিয়া দিতাম পারতাম নায়। তুমি খালি আইন আইন করতায়, আইন দি কিতা অইতো? আইনে কিতা করতো? আমারে কত বছর আনছিলায়? মাত্র 11 বছর। হায় রে বলদ, হে সময় আছিল একদিন, 9 বছর বিয়া করা গেছে, 11 বছর বিয়া করা গেছে। অখন নু সরকারে আইন করছে, আইন খুব কড়া আইন। 18 বছর আগে কুনু মেয়েরে বিয়া দিতায় পারতায় নায়। 18 বছরর নিচে বিয়া দেওয়া যাইতো নায়। দূর হতে ইতা মাতিয়া কিতা করতায়? ইতা মাত ফালাও। আমার ফুড়ি আমি বিয়া দিতাম। এনো বয়স দিয়া আর আইন দি কিতা করতাম? অউ জাগাতই তো বেটিন্তর লগে বেটাইন্তর বনে না। সরকারে আইন করছে 18। ইখানো আমি জুরে বলে কিচ্ছু করতাম পারমু নি? আর কুন্তা করাত গেলে আইয়া নু আতো আতকড়া লাগাইয়া হারাই দিবো। এ সময় কিতা করবায়? এরে হুনো, এত যায় ঝামেলা খাটাইতাম পারতাম নায়। আর তুমারে আমি জেল খাটাইতাম পারতাম নায় ফুড়ির বিয়ার লাগি। সময় অউক, ফুড়ি বিয়া দেওয়া যাইবো। চলো বাড়িত যাইগি। অউ তো, অত সময় তুমি বুঝছো। অয়। আচ্ছা, যেখান করার বালা করি করমু নে। অয়। না, অখন রানবা। ইয়া আল্লাহ, অখন রানছো না তোমরা? এর লাগি কচু তুললে না নি? অয়, কচু রানতাম করি। ওহো, দেখো রে বা, তোমরা তো কুনু কামর নায়। তাই ফুড়িগু কামর আছে, তাই কচু রানতো করি ইয়ে করের। তে হুন, আমি কই তোরে, আমি তোরে একটা কথা কই, আমার কথা হুন। মানে, আমার ফুড়ির গাত তনে আত সরা। না, না। তোমার ব্যবহারে তো সুখ পাইলাম না। অখনো স্বভাব চরিত্রটা পাল্টাও, বালা অই যাও, বয়স তো অই গেছে। গাঁওর মানষে তুমারে বালা কর না, হ্যাঁ, তওবা তাবিজ করো, করিয়া আল্লার পথে চলো। সোনাউল্লা, তুমি আমারে কিতা বুঝাইতা চাইরায়? আমি কিতা এমন অন্যায় করিলাইছি? ফুড়ি আমার ভাতিজির লাখান। কিতা কারে বুঝাও? তুমি চিনো কারে কিতা কইরায়? চউখ রাঙ্গাইও না চেয়ারম্যান সাব, নিজর টেকায় খাই, বারা থাকি। আর তুমার স্বভাব চরিত্র পুরা গাঁওর মানষে জানে, বেশি বাড়িও না। ইয়া, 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 এ বেটিয়ে কয় কিতা? এ বেটি, তুই কিতা কস, কিতা বুঝাস? তুমরা জামাই বউয়ে মিলা কিতা বুঝাইতা চাইরায় ইতা? আমি তো তুমরার কথা কিচ্ছু বুঝলাম না। চুপ থাক, চুপ থাক, চুপ থাক। আমার ফুড়ির গাত কিলা আত দিলে? ইও তো বয়স্ক মানুষ, আমার ফুড়ির লাখান তো তোরও ফুড়ি আছে রে। ইয়া, ইয়া, হুনো বে কথা, হুনো বে কথা। আমার ভাতিজির লাখান, আমি ইগুরে কিতা দরকার মায়া করতে পারি না নি? জি ভাই, ইটা তো হাছা কইছইন আল্লাহ ভাই। কোন কথা হাছা কইছইন? ওই যে জোয়ান ফুড়ির গাত আত দিছইন আপনে। ই তুমরা পাগল অই গেছো নি? আমি তাইরে ভাতিজি হিসাবে, ইয়ো, একটা কথার কথা মনে হয় মায়া করছি। মানিক, আর কথা বাড়াইস না। তুই অখনো এই মুহূর্তে আমার বাড়ির থাকি বার অইয়া যা, বার অইয়া যা। আমার মাথা খারাপ অই গেছে। সোনাউল্লা, তুমি কিন্তু আমারে অপমান কররায়। ইখানে অপমান অই যায়, আমার ফুড়ির গাত আত দিতে অপমান অয় না। হ্যাঁ? বারো। যাও, যাও, বারো। বারো, বারো, বাড়ি থাকি। বারো। কিতা বে? বারো। তুমি চেয়ারম্যান না, কিতা অইলো? যাও, বারো। আও, আমি দেখিয়া ছাড়মু সোনাউল্লারে। দেখিও, যাও। আমি তোরে দেখিয়া ছাড়মু। আচ্ছা, আচ্ছা, দেখি লইও। আমি কি দেখিয়া ছাড়মু? দেখিয়া লইও। যাও। আমি রিক্সা চালাইয়া খাইতাম পারি। রিক্সা চালাইয়া খাই। ধুর, ধুর, তুই মাতিস না, তোরে আমি দেখিয়া ছাড়মু। আচ্ছা, আচ্ছা। আমি রিক্সা চালাইয়া খাইতাম পারি, আমি চুরি করি না। যাও। সাহস দে নাই, চেয়ারম্যান কিতা অইলো? তুমরা তো বিষয়টা দেখলায় বা। জি ভাই, গরিব অইছি করি অলা অপমান করতো নি বা চেয়ারম্যান। জি ভাই, আপনার কথা হকলতাউ ঠিক আছে। আমরা তো গরিব মানুষ, ওই চেয়ারম্যানর লগে থাকি, ইগু যে বাদুয়া দে, আস্তা গাউয়ে জানইন। বালা করছইন। ও আকল অইছে আজকে। দেখইন যেন আপনার লগে আবার লাগিয়া পড়ে। ও যে ডাক্তার গেছে, আমরা যে গেছি না, দেখো আমরারে কুন বিপদো নি ফালাই দে। এদিন গুলা স্যার আসলে আমরা তিনোজন বইছি তো মাত অইছে। মানে বিচার করাত এক মহিলার মনত কোনা গেছে, যাওয়া বাদে এই প্রতিদিন তাই এই বেটির বাড়িত আইন, প্রতিদিন বেটির বাড়িত আইন। ইতা লইয়া ইতা একটা শরমর বিষয়, বুঝছইন নি চাচা? অ্যাকশন নিছইন, বউত বালা অইছে। ইটা তান পাওনা ইটা আছিল। তার কপাল বালা, আইজ গেছে গি আমার আত থাকি। আর একদিন পাইলে জুতা দি বাড়িয়া তার দাঁত অকলটি ফালাইমু, তারে চেয়ারম্যানগিরি আমি হিকাইমু। আমার ফুড়ির শরীলো আত দিয়া কথা মাতে, তারে হিকাইমু কিলান কথা কইন ফুড়িন্তর লগে, তার সাহস কত বড়। নয়নপুর এলাকার যে শুভ চেয়ারম্যান, কত বালা, কত সুনাম। হ্যাঁ। আর আমরা একটা পাইছি যে, দেখলা তো তার ব্যবহার কিলা। পুরা বালা। কেউ বালা কয় না। আর সোনাউল্লা ভাই, ও যে ফুয়া দেখরা, খুব বালা। সোনাউল্লা ভাই, ফুয়াগুটা খুব বালা। অয়, অয়। ফুয়াগুটারে আমিও খুব মায়া করি, বুঝছইন? ফুয়াগুটা খুব বালা। রে না, রে।